뭐해? 손 안 잠? 진료 봐야지. 이래야지, 손 안 잠. 정신 차려. 아하반나바라 밀다신경관자제 그냥 공 때리는 거 아냐? 반나바라 밀다시 조견오헌계공도 피곤할 만한 일을 그렇게 많이 한 것도 아닌데 실수도 자주 하고 집중력이 떨어지시진 않나요? 언제나 일에는 쫓기고 한없이 미루고 어디 앉기만 하면 졸리고 자주 아프시지는 않나요? 내 얘기 같은데요. 한 달만 탁 쉬면 좋겠다 하겠지만 휴가 끝나고 다들 느껴보셨죠? 정말 딱 하루 만에 다시 피곤해지거든요. 단순히 푹 쉰다고 나아지지 않습니다. 몸은 누워있어도 피로는 안 풀리고 깊게 잠들지 못한다면 바로 뇌피로 증상입니다. 오늘은 뇌피로가 왜 생기는지 그리고 어떻게 해결하는지 알려드릴게요. 이전 영상도 같이 참고해주세요. 과도한 업무나 스트레스는 뇌를 혹사시키게 되죠. 뇌 시상하부에서는 이 스트레스를 바로 인지합니다. 그러면 곧바로 자율신경계에 영향을 줘서 교감신경 우위가 되고요. 부교감신경은 떨어지죠. 또한 활성산소가 증가하게 되면서 세포 내에 있는 에너지 공장, 미토콘드리아의 기능도 떨어집니다. 당연히 뇌 에너지를 제대로 쓰지 못하게 되니까 커피를 아무리 쏟아 부어도 집중력이 안 생겨요. 내부 장기에도 영향을 미쳐서 병으로 잘 진행을 하는데요. 짜잘한 병이 잘 생깁니다. 그리고 이게 잘 낫지도 않아요. 연구에 따르면 40세 이전에는 이 자율신경계 항상성이 잘 유지되고 있어서 아무리 날 새고 공부하고 놀아도 괜찮다가 이후에는 자율신경계 총체적인 기능이 떨어지면서 부교감신경 기능이 떨어지고 백혈구 기능도 떨어지고 면역력이 저하된다고 합니다. 이 뇌피로 더 악화되기 전에 해결해야 되겠죠? 뇌피로를 없애는 핵심은 우선 부교감신경을 높여야 되는 겁니다. 첫 번째, 일단 핸드폰하고 좀 작별하세요. 실외로 나가서 신선한 공기를 마시고 움직이는 게 중요한데요. 꼭 격하게 운동하라는 게 아닙니다. 격렬하게 운동을 하지 않더라도 신선한 공기를 마시면서 좀 걷기만 하면 뇌로 가는 혈류량도 좋아지고 이 산소로 인해서 뇌세포를 보호해주는 효과도 있죠. 두 번째, 바람을 쓰면서 좀 멍 때리세요. 1시간 이상 복잡하게 인지활동을 했다면 한 5분간은 아무것도 하지 않고 호흡에 집중하면서 휴식하세요. 단, 컴퓨터나 휴대폰 보는 거는 휴식이 아닙니다. 명상이 뭔지 몰라, 해본 적이 없어. 그렇더라도 이 숨쉬기에만 집중하면 뇌 집중력과 인지 기능이 향상되는데요. 이는 교감신경계는 안정시키고 부교감신경계는 활성화하면서 심신을 편안하게 하는 효과를 냅니다. 여러분 아무리 마음이 급하더라도 계속 12시간 공부하거나 업무를 몰아붙이는 거는 사실 효율적이지 않습니다. 뇌는 휴식 시간 동안 기억을 더 재생하고 학습할 때보다 20배 정도 기억력이 빠르다는 것이 밝혀졌죠. 세 번째, 지금 하고 있는 업무를 약간 바꿔보세요. 우리들은 매번 같은 일을 반복할 때 지겨움을 느끼게 되는데요. 뇌에서도 마찬가지죠. 뇌에서도 피로감이 증가합니다. 계속 뇌에 같은 회로를 쓰다 보면 자극에 대한 신경전달 기능이 떨어지고 효율이 떨어져요. 뇌는 지루하니까 점차 기능이 떨어지고 졸리다고 느끼죠. 직장인들은 일단 마무리하면서 책상 정리를 하시는 걸 추천하고요. 공부하는 수험생들은 이 과목이나 학생들 분야를 한번 바꿔보세요. 훨씬 나으실 겁니다. 네 번째, 수면이 정말 중요합니다. 밤에 잘 자는 거 물론 중요하고요. 늘 강조했죠. 하지만 짧은 낮잠을 자는 것도 굉장히 중요합니다. 20분 정도 이하의 짧은 낮잠은 바카스 먹는 것보다 훨씬 활력을 상승시켜줍니다. 여러분, 뇌가 피곤해지는 특유의 성격을 가진 사람이 있다고 해요. 집착이 강한 사람. 그래서 집착이 강하니까 일단 일을 시작하면 아주 끝장을 봐야 되는 사람, 그리고 일을 하면서도 너무 세세하게 걱정을 하는 사람들, 이런 분들은 업무에서 큰 일을 맡는 사람일 가능성은 굉장히 높은데 뇌는 피로해지기 쉽죠. 뇌를 다스려야 진정한 휴식을 취할 수 있습니다. 자, 오늘도 좋은 정보 되셨다면 구독과 알림 설정, 댓글 달아주시고요. 다음 시간에 뵐게요. 안녕. No, where do we go? When our skin gets cold, does anybody know if the place we go still feels like